Hello students, I am Maheshwari, CJL in Computer Science from Government Occasional Junior College, Bazargat, Nampally. Today, I am presenting a video on Microsoft Excel Unit 4. Microsoft Excel is a spreadsheet program included in the Microsoft Office suite of applications. Spreadsheet presents tables of values arranged in rows and columns that can be manipulated mathematically using both basic and complex mathematical operations and functions. Microsoft Excel. The topic which we are covering in this unit are introduction to spreadsheets, creating a worksheet and feeding data, using functions with formulas, editing cells and using commands and functions, copy, move, insert and delete the rows and columns, formatting a worksheet, saving a worksheet, charts, macros, tables and pivot tables. Introduction to spreadsheets. Spreadsheet. A spreadsheet is an electronic document that stores various types of data. There are vertical columns and horizontal rows. A cell is where the column and rows intersect. A cell can contain data and can be used in calculations of data within the spreadsheet. An Excel spreadsheet can contain workbooks and worksheets. A workbook is a holder of related worksheets. Spreadsheet anaga vivida rakala data no computer lo nilva unchataniki manam upayoginche electronic document ne spreadsheet ani antaru. Excel లో విండోను చూస్తే ఒక పట్టిక మాదిరిగా అడ్డు వరుసలు నిలువు వరుసలు కలిగి ఉంటుంది. నిలువు వరుసలను కాలమ్స్ అని, అడ్డు వరుసలను రోస్ అని అంటారు. అడ్డు నిలువు వరుసల కలయిక అయిన ఒక గడిని సెల్ అని అంటారు. ప్రతి సెల్ ని సెల్ అడ్రస్ తో గుర్తిస్తారు. మైక్రోసాఫ్ట్ ఎక్సెల్ స్క్రీన్ లేఅవుట్. When we open new Excel sheet, the spreadsheet looks like given image with the rows and columns. The Microsoft Office button perform many of the functions. This button allows you to create a new worksheet, open an existing worksheet, save or save as, print, send or close. Office button anaga Microsoft Office button no కొత్త వర్క్షీట్ లను క్రియేట్ చేయడానికి ఇంతకు ముందు తయారు చేసిన వర్క్షీట్ లను ఓపెన్ చేయడానికి సేవ్ మరియు సేవ్ యాస్ చేసుకోవడానికి వర్క్షీట్ లను ప్రింట్ చేసుకోవడానికి క్లోజ్ చేయడానికి మరియు సెండ్ చేయడానికి ఈ మైక్రోసాఫ్ట్ ఆఫీస్ బటన్ ఉపయోగపడుతుంది. రిబ్బన్. ద రిబ్బన్ ఇస్ ద టాప్ పోర్షన్ ఆఫ్ ద డాక్యుమెంట్ ఇస్ కాల్డ్ ద రిబ్బన్. రిబ్బన్ హస్ 7 tabs: home, insert, page layout, formulas, data, review and view. Home tab. This tab contains normal features of worksheet, that is clipboard, font, alignment, number styles, cells and editing. Insert. Using insert tab, you can insert the objects, pictures, clip art, smart art, etc. to your Excel worksheet. The group of insert tab are tables, illustrations, charts, links and text. Page layout. Using this tab you can set the size of the page and orientation, margins, etc. The group on page layout tab are themes, page setup, scale to fit, sheet options and arrange. Formulas. This tab is mainly used for calculations of existing data in the worksheet. The group on formula tab are functions library, defined names, formulas editing, calculations, data. Using this tab you can use external data into your worksheet, sort, filter, etc. The group on this tab are get external data, connections, sort and filter, data tools and outline. Review. Using this tab you can enter comments into worksheet, changing an existing information in the worksheet, etc. Group in this tab are proofing, comments, changes. View. This tab is view the worksheet into different styles. The group in this tab are workbook views,
show or hide, zoom, windows, macros. Ribbon. Ribbon అనగా Microsoft Excel లోని spreadsheet యొక్క tab top panel ని ribbon అంటారు. దీనిలో 7 tabs ఉంటాయి. Home, insert, page layout, formulas, data, review and view. Home. Home tab లో clipboard లో సాధారణంగా ఉపయోగించే cut, copy, paste options మరియు font ను మార్చడానికి సమాచారాన్ని ఎలాన్ చేయడానికి స్టైల్ అనగా బోల్డ్, ఇటాలిక్, అండర్లైన్ వంటి పనులు చేయడానికి ఉపయోగపడుతుంది. దీనిలో క్లిప్ బోర్డ్, ఫాంట్, అలైన్మెంట్స్, నంబర్ స్టైల్స్, సెల్స్ మరియు ఎడిటింగ్లు ఉంటాయి. ఇన్సర్ట్. ఇన్సర్ట్ ట్యాబ్ ద్వారా వర్క్ షీట్ లో టేబుల్స్ ని ఉంచడానికి, గ్రాఫ్లు డ్రా చేయడానికి, టెక్స్ట్ ని ఇన్సర్ట్ చేయడానికి ఉపయోగిస్తుంటారు. దీనిలో టేబుల్స్, ఇలిస్ట్రేషన్స్, చార్ట్స్, లింక్స్, టెక్స్ట్ వంటి గ్రూపులు ఉన్నాయి. పేజ్ లేఅవుట్. పేజ్ లేఅవుట్ ద్వారా పేజ్ సైజు, ఓరియంటేషన్, మార్జిన్స్ ల యొక్క షీట్ ఆప్షన్లు, థీమ్స్ లు ఉపయోగపడతాయి. దీనిలో థీమ్స్, పేజ్ సెటప్, స్కేల్ ఫిట్, షీట్ ఆప్షన్స్ మరియు అరేంజ్ వంటి గ్రూపులు ఉన్నాయి. ఫార్ములేస్. దీనిలో వివిధ గణిత సంబంధ ప్రక్రియలు చేయటానికి సెల్స్ కి పేర్లు పెట్టడం, లెక్కలు చేయటం వంటి వాటికి ఉపయోగపడుతుంది. దీనిలో ఫంక్షన్స్ లైబ్రరీ, డిఫైన్ నేమ్స్, ఫార్ములాస్ ఎడిటింగ్ మరియు క్యాల్కులేషన్స్ వంటివి ఉన్నాయి. డాటా. డాటా ట్యాబ్లో సమాచారాన్ని ఆరోహణ అవరోహణ క్రమంలో మార్చడానికి, ఎక్స్టర్నల్ డేటాను తీసుకురావడానికి డేటా టూల్స్ లు ఉపయోగపడతాయి. దీనిలో గెట్ ఎక్స్టర్నల్ డేటా, కనెక్షన్స్, సోర్ట్ అండ్ ఫిల్టర్, డేటా టూల్స్ మరియు అవుట్లైన్లు ఉన్నాయి. రివ్యూ. రివ్యూ ఆప్షన్ ద్వారా ప్రూఫింగ్, కమెంట్స్ ఇవ్వటం, ఏదైనా చేంజెస్ అవసరమైన దానికి ఉపయోగపడుతుంది. దీనిలో ప్రూఫింగ్, కమెంట్స్, చేంజెస్ వంటి గ్రూపులు ఉన్నాయి. వ్యూ. వ్యూ ద్వారా అవసరమైన రోస్, కాలమ్స్ ని హైడ్ చేసుకోవడానికి, జూమ్ లో చూడడానికి, మైక్రోస్, విండోస్ తయారు చేయడానికి ఉపయోగపడుతుంది. దీనిలో వర్క్బుక్ వ్యూ, షో ఆర్ హైడ్, జూమ్, విండో, మాక్రోస్ లు ఉన్నాయి. క్విక్ యాక్సెస్ టూల్ బార్. దిస్ టూల్ బార్ ఈజ్ ఎ కస్టమైజబుల్ టూల్ బార్ దట్ కంటైన్స్ కమాండ్స్. వి క్యాన్ ప్లేస్ ద క్విక్ యాక్సెస్ టూల్ బార్ అబోవ్ ఆర్ బిలో ద రిబ్బన్. వి క్యాన్ ఆల్సో యాడ్ ఐటమ్స్ టు ద క్విక్ యాక్సెస్ టూల్ బార్. రైట్ క్లిక్ ఆన్ ఎనీ ఐటమ్ ఇన్ ద ఆఫీస్ బటన్ ఆర్ ద రిబ్బన్ అండ్ క్లిక్ ఆన్ యాడ్ టు క్విక్ యాక్సెస్ టూల్ బార్ అండ్ ఏ షార్ట్ కట్ కీ విల్ బి యాడెడ్ టు ద క్విక్ యాక్సెస్ టూల్ బార్. క్విక్ యాక్సెస్ టూల్ బార్ అనగా సాధారణంగా ఉపయోగించే కమాండ్లు అన్ని క్విక్ యాక్సెస్ టూల్ బార్ లో ఉంటాయి. ఈ క్విక్ యాక్సెస్ టూల్ బార్ లో రిబ్బన్ కు పైన కానీ కింద కానీ ఏర్పాటు చేసుకునవచ్చును. ఈ టూల్ బార్ యొక్క పొజిషన్ ను మార్చాలంటే టూల్ బార్ యొక్క చివరన క్లిక్ చేసి వచ్చే మెనూ నుండి అబోవ్ లేదా బిలో ఆప్షన్ ని ఎంచుకునవలెను. ఎక్కువ సార్లు ఉపయోగించే ఆప్షన్లు క్విక్ యాక్సెస్ టూల్ బార్ లో యాడ్ కూడా చేసుకునవచ్చును. దీనికోసం కావలసిన ఆప్షన్ మీద రైట్ క్లిక్ చేసి యాడ్ టు క్విక్ యాక్సెస్ టూల్ బార్ ఆప్షన్ ని ఎంచుకుంటే ఆ ఆప్షన్ టూల్ బార్ పైన కనిపిస్తుంది. Mini toolbar. It is a floating toolbar displayed only when we select a text or right click on text. Display common formatting tools such as bold, italic, fonts, font size, font color. ఇది ఒక ఫ్లోటింగ్ టూల్ బార్. ఇది స్ప్రెడ్షీట్ లోని డేటాను సెలెక్ట్ చేసినప్పుడు లేదా సమాచారం మీద రైట్ క్లిక్ చేసినప్పుడు కనిపిస్తుంది. ఇది సమాచారం మీద ఉపయోగించే సాధారణ ఫీచర్స్ అయిన బోల్డ్, ఇటాలిక్, ఫాంట్, ఫాంట్ సైజ్ మరియు ఫాంట్ కలర్ వంటి వాటిని చూపిస్తుంది. క్రియేటింగ్ ఎ వర్క్ బుక్ అండ్ ఫీడింగ్ డేటా. క్రియేటింగ్ ఎ వర్క్ బుక్. క్లిక్ ద మైక్రోసాఫ్ట్ ఆఫీస్ టూల్ బార్. క్లిక్ న్యూ. చూస్ ద బ్లాంక్ డాక్యుమెంట్. వర్క్ బుక్ ని క్రియేట్ చేయటం. మైక్రోసాఫ్ట్ ఆఫీస్ టూల్ బార్ ని క్లిక్ చేయాలి. అందులో సబ్ మెనూలో న్యూ ని క్లిక్ చేయాలి మరియు బ్లాంక్ డాక్యుమెంట్ ని చూస్ చేసుకునవలెను. ఎంటర్ డేటా ఇన్ ఎక్సెల్.
to enter data in an active cell. Click in the cell where you want the data. Begin typing. Excel lo data enter cheyadam. Excel lo data ni enter cheyadaniki munduga enter cheyadalchina cell ni enchukonavalenu andulo data nu type cheyavalenu. A formula is a set of mathematical instructions that can be used in Excel to perform calculations. Formulas are entered into formula box with an equal sign. Formula anaga Microsoft Excel lo ganita sambandha lekkalu cheyataniki tayaru chese konni symbols yokka kalika. Formula nu sadharananga formula box lo enter chesaru. Formula ni enter cheyalante formula box lo equal sign ni upayoginchali. Functions library. The functions library is a large group of functions on the formula tab of the ribbon. These functions include AutoSum, easily calculated the sum of a range, recently used, all recently used functions, financial, accrued interest, cash flow return rates, logical, and if, true, false, etc. Text-based functions, data and time, functions calculated on data and time, mathematical and trigonometry, mathematical functions. Using formula. A formula is a set of mathematical instructions that can be used in Excel to perform calculations. Formulas are entered into a formula box with an equal sign. There are many elements to an Excel formula. References, operators, constants, functions. Microsoft Excel lo formula anaga ganita sambandha lekkalu cheyataniki tayaru chese konni symbols le yokka kalaika. Formula nu sadharananga formula box lo enter chestaru. Formula nu enter cheyalante formula box lo equal sign ni upayoginchali. Formula lo chala elements untayi. Avi reference, operators, constants, functions. Editing cells using commands and functions. Excel allows you to many editing features such as undo, redo. Undo reverse your last action. Each click reverse one more action. The command name changes to can't undo if you can't undo the previous action. To undo changes, click the undo button on the quick access toolbar or you can use the shortcut key for Ctrl plus Z. Redo is a reverse process of undo. To redo changes, click redo button on the quick access toolbar or you can use shortcut key for Ctrl plus Y. Next is the find and replace. To find and replace the data, click the find and select button on the editing group of the home tab. Choose find or replace. Complete the find what text box. Click on option for more search options. Next is a go to command. This go to command takes you a specific cell either by a cell reference or a cell name. Click the find and select button on the editing group of the home tab. Click go to. Next is a spell check. Spell check is used to checking the spelling in the spreadsheet. If you are choosing the spell check, click on the review tab. Click the spelling button. Excel lo most recent ga marpulu cheyataniki teesveyataniki undo option ni upayogapadutundi. Ee undo option edit menu lo untundi. Undo cheyataniki edit menu nundi undo option ni enchukovali ledha shortcut ki control plus z nu upayoginchali. Redo option undo option ki vetirekanga panchestundi. Undo dwara chesina marpulanu redo dwara tirigi pondavachu. Ee redo option edit menu lo untundi. Redo option ni upayoginchadaniki edit menu nundi redo option ni enchukovali ledha shortcut key control plus y ni press cheyali. Spell check. Spell check option dwara worksheet loni cell ni type chesina samacharam loni spelling ni tappulanu sari chesukonavachunu. Ee spelling option ni Microsoft Excel lo ee krindi vidhanga upayoginchukovachu.
రిబ్బన్ మీద ఉన్న రివ్యూ ట్యాబ్ మీద క్లిక్ చేయాలి. తర్వాత వచ్చే స్పెల్ చెక్ బటన్ మీద క్లిక్ చేయాలి. లేదా క్లిక్ చేసి వచ్చే స్క్రీన్ నుండి ఆప్షన్లను ఎంచుకొని స్పెల్ చెక్ ని పూర్తి చేయవచ్చు. ఫైండ్ అండ్ రీప్లేస్, ఏదైనా ఒక ప్రత్యేక పదాన్ని వెతికి దాని స్థానంలో మరో సరైన పదాన్ని ఉంచటాన్ని చాలా తేలికగా చేయవచ్చు. దీనికోసం ఫైండ్ అండ్ రీప్లేస్ ఆప్షన్ ని ఉపయోగించాలి. దీనికోసం ఈ క్రింది విధంగా చేయాలి. గో టు కమాండ్ ద్వారా ఎక్సెల్ లోని వర్క్ షీట్ లో కావలసిన ప్రదేశానికి వెళ్ళవచ్చు. అంటే కావలసిన సెల్ అడ్రస్ కి వెళ్ళవచ్చు. సెల్ అడ్రస్ అంటే మొదట కాలం తర్వాత రో ఒక నంబర్ ను ఇవ్వాలి. దీనికోసం ఈ క్రింది విధంగా చేయవచ్చు. హోమ్ ట్యాబ్ మీద క్లిక్ చేసి ఎడిట్ గ్రూప్ ను ఎంచుకోవాలి. తర్వాత ఫైండ్ అండ్ సెలెక్ట్ బటన్ మీద క్లిక్ చేయాలి. తర్వాత గో టు మీద క్లిక్ చేయాలి. తర్వాత కావలసిన సెల్ అడ్రస్ ఇస్తే మనకు కావలసిన లొకేషన్ కి వెళ్ళవచ్చు. ఆటోఫిల్, ద ఆటోఫిల్ ఫ్యూచర్స్ ఫిల్ సెల్ డేటా ఆర్ సిరీస్ ఆఫ్ డేటా ఇన్ ఏ వర్క్ షీట్ ఇన్ టు ఏ సెలెక్టెడ్ రేంజ్ ఆఫ్ సెల్స్. ఇఫ్ యూ వాంట్ ద సేమ్ డేటా కాపీడ్ ఇన్ ద సెల్, యూ ఓన్లీ నీడ్ టు కంప్లీట్ వన్ సెల్. ఇఫ్ యూ వాంట్ టు హ్యావ్ ఏ సిరీస్ ఆఫ్ డేటా, ఫిల్ ఇన్ ద ఫస్ట్ టూ సెల్స్ ఇన్ ద సిరీస్ అండ్ దెన్ యూజ్ ద ఆటోఫిల్ ఫ్యూచర్స్. ఆటోఫిల్ అనగా సంఖ్యలు కానీ నెలలు కానీ తారీఖులు కానీ వరుస క్రమంలో ఎంటర్ చేయవలసి వచ్చినప్పుడు వాటిని అన్నిటినీ ఎంటర్ చేయవలసిన అవసరం లేదు. ఏ సెల్ నుండి అవి వరుసగా రావాలో దానిలో సంఖ్య, నెల పేరు లేదా పేరును ఎంటర్ చేయాలి. సెల్కి కుడివైపు క్రింద చివర మౌస్ పాయింటర్ ను ఉంచితే అది ప్లస్ గుర్తుగా మారుతుంది. మౌస్ క్లిక్ చేసి ఉంచి డ్రాగ్ చేయడం ద్వారా సెల్ మారినప్పుడు తేదీలు కానీ నెలల పేర్లు కానీ రోజు పేరు కానీ మొదటి సెల్లో ఎంటర్ చేసిన దాని ఆధారంగా వరుస క్రమంలో వస్తాయి. సంఖ్యలు వరుస క్రమంలో రావాలంటే మొదటి సంఖ్యను మొదటి సెల్లో ఎంటర్ చేసి రెండవ సంఖ్యను రెండవ సెల్లో ఎంటర్ చేసి సెలెక్ట్ చేసి డ్రాగ్ చేయాలి. Find and replace. To find and replace the data, click the find and select button on the editing group of the home tab. Choose find or replace. Complete the find what text box. Click on option for more search options. Find and replace. ఏదైనా ఒక ప్రత్యేక పదాన్ని వెతికి దాని స్థానంలో మరో సరైన పదాన్ని ఉంచడాన్ని చాలా తేలికగా చేయవచ్చు. దీనికోసం ఫైండ్ అండ్ రీప్లేస్ ఆప్షన్ ని ఉపయోగించాలి. దీనికోసం ఈ క్రింది విధంగా చేయాలి. చూస్ ఫైండ్ ఆర్ రీప్లేస్, కంప్లీట్ ద ఫైండ్ వర్డ్ టెక్స్ట్ బాక్స్, క్లిక్ ఆన్ ఆప్షన్స్ ఫర్ మోర్ సర్చ్ ఆప్షన్స్. స్పెల్ చెక్, స్పెల్ చెక్ ఈజ్ యూస్ టు చెక్ ద స్పెల్లింగ్ ఇన్ ద స్ప్రెడ్ షీట్. ఇఫ్ యు ఆర్ యూజింగ్ స్పెల్ చెక్, క్లిక్ ఆన్ రివ్యూ ట్యాబ్, క్లిక్ ద స్పెల్లింగ్ బటన్. స్పెల్ చెక్ అనగా స్పెల్ చెక్ ఆప్షన్ ద్వారా వర్క్ షీట్ లోని సెల్ లో టైప్ చేసిన సమాచారంలోని స్పెల్లింగ్ తప్పులను సరిచేయవచ్చు. ఈ స్పెల్లింగ్ ఆప్షన్ ని మైక్రోసాఫ్ట్ ఎక్సెల్ లో ఈ క్రింది విధంగా ఉపయోగించుకోవచ్చు. రిబ్బన్ మీద ఉన్న రివ్యూ ట్యాబ్ మీద క్లిక్ చేయాలి. తర్వాత వచ్చే స్పెల్ చెక్ బటన్ మీద క్లిక్ చేయాలి. స్ప్లిట్ ద స్క్రీన్, స్ప్లిట్ ద విండో ఇంటు మల్టిపుల్ రీసైజబుల్ పేన్స్ కంటైనింగ్ వ్యూ ఆఫ్ యువర్ వర్క్ షీట్. యూ క్యాన్ యూజ్ దిస్ ఆప్షన్ టు వ్యూ మల్టిపుల్ డిస్టెంట్ పార్ట్స్ ఆఫ్ యువర్ వర్క్ షీట్ అట్ వన్స్. ఇట్ ఈస్ ఇన్ ద వ్యూ ట్యాబ్. క్లిక్ ఆన్ స్ప్లిట్. స్ప్లిట్ ఆప్షన్ గురించి, వర్క్ షీట్ లో మనకు కావలసిన విధంగా చూడటానికి స్ప్లిట్ స్క్రీన్ ఉపయోగపడుతుంది. ఇది మల్టిపుల్ రీసైజబుల్ పేన్స్ గా వర్క్ షీట్ ని చూపిస్తుంది. వర్క్ షీట్ లో పెద్ద పెద్ద సమాచారాన్ని టైప్ చేసినప్పుడు సాధారణంగా ఈ ఆప్షన్ ఉపయోగపడుతుంది. అదే విధంగా వర్క్ షీట్ లో వివిధ ప్రదేశాలను ఒకేసారి చూడటానికి కూడా ఈ స్ప్లిట్ స్క్రీన్ ఆప్షన్ ని ఉపయోగిస్తారు. ఈ ఆప్షన్ ని ఉపయోగించాలంటే రిబ్బన్ మీద ఉన్న వ్యూ ట్యాబ్ మీద క్లిక్ చేయాలి. తర్వాత స్ప్లిట్ ఆప్షన్ ని ఎంచుకోవాలి. క్యాల్కులేట్ విత్ ఫంక్షన్స్. ఏ ఫంక్షన్ ఇస్ ఏ బిల్ట్ ఇన్ ఫార్ములా ఇన్ ఎక్సెల్. ఏ ఫంక్షన్ హ్యాస్ ద నేమ్ అండ్ ఆర్గ్యుమెంట్స్ ఇన్ పారెంథసిస్. మ్యాథమెటికల్ ఫంక్షన్స్, మ్యాథమెటికల్ ఫంక్షన్స్ ఆర్ యూజ్ టు క్రియేట్ మ్యాథమెటికల్ ఆపరేషన్స్ on existing data in the worksheet. Fact, these functions return the factorial of the given number.
power. This function returns the result of a number raised to a power. Square root. This function returns a square root of a value in the cell. Sum. It returns the sum of the number in the list of arguments. Sumif. This function is used to sum of the values in the range that meet criteria that you specify. Mode. This function returns the remainder after number is divided by divisor. The result has the same sign or divisor. Mathematical functions. Fact. ఒక నంబర్ యొక్క ఫ్యాక్టోరియల్ ను కనుక్కోవాలంటే ఫ్యాక్ట్ ఫంక్షన్ ఉపయోగపడుతుంది. పవర్. ఒక నంబర్ యొక్క పవర్ ను కనుక్కోవడానికి పవర్ ఫంక్షన్ ఉపయోగపడుతుంది. స్క్వేర్ రూట్. ఒక నంబర్ యొక్క స్క్వేర్ రూట్ కనుక్కోవడానికి ఈ ఫంక్షన్ ఉపయోగపడుతుంది. సమ్. ఈ ఫంక్షన్ ద్వారా ఇచ్చిన అంకెల యొక్క సమ్ లేదా రేంజ్ లోని సెల్ లో ఉండే అంకెల యొక్క సమ్ ని కనుగొనవచ్చును. సమ్మిఫ్. ఒక కండిషన్ ఆధారంగా ఇచ్చిన వ్యాప్తి లోని అంకెలను యాడ్ చేసుకోవాలంటే సమ్మిఫ్ ఫంక్షన్ ఉపయోగపడుతుంది. మోడ్. రెండు నంబర్లను ఇంటీజర్ డివిజన్ చేసినప్పుడు వచ్చే శేషం కావాలంటే మోడ్ ఫంక్షన్ ఉపయోగపడుతుంది. స్టాటిస్టికల్ ఫంక్షన్స్. Statistical functions are used to calculate statistical operations on the existing data in the worksheet. Average, count, count A, count blank, count if, minimum, maximum, etc. Average. This function returns average or given range. Count. This function contains the number of cells that contains numbers and count numbers within the list of arguments. Use the count functions to get the number of entries in the number field that is in the range. Count A. A count A function counts the number of cells that are not empty in the given range. Count blank. The count blank functions count empty cells in the specified range of cells. Count if. The count if function counts the number of cells within the range that meet a specific criterion that you specify. Minimum. The function returns the minimum value in the given range. Maximum. The function returns the maximum value in the given range. Statistical functions anaga average. Oka function ware ichina number la yokka leda ichina vyapti ankela yokka range nu kanukkovadaniki upayogistaru. కౌంట్. ఈ ఫంక్షన్ ద్వారా ఇచ్చిన రేంజ్ లో ఎన్ని సంఖ్యలు ఉన్నాయో లెక్కించడానికి ఉపయోగపడుతుంది. కౌంట్ ఏ. ఈ ఫంక్షన్ ద్వారా ఇచ్చిన రేంజ్ లో ఎన్ని సెల్స్ నాన్ ఎంప్టీగా ఉన్నాయో లెక్కించడానికి ఉపయోగపడుతుంది. కౌంట్ బ్లాంక్. ఈ ఫంక్షన్ ద్వారా ఇచ్చిన రేంజ్ లోని ఖాళీ ఎంప్టీ సెల్ ని లెక్కిస్తుంది. మాక్సిమం. ఈ ఫంక్షన్ ద్వారా ఇచ్చిన రేంజ్ లోని పెద్ద సంఖ్యను ఇస్తుంది. మినిమం. ఈ ఫంక్షన్ ద్వారా ఇచ్చిన రేంజ్ లోని చిన్న సంఖ్యలను తెలుపుతుంది. థ్యాంక్ యూ. దిస్ ప్రెజెంటేషన్ ప్రిపేర్డ్ బై ఎం సతీష్ సార్, జేఎల్ఎన్ కంప్యూటర్ సైన్స్, గవర్నమెంట్ జూనియర్ కాలేజ్ ఆసిఫాబాద్, అండ్ సబ్జెక్ట్ కోఆర్డినేటర్స్ ఎంవి రామారావు సార్, జేఎల్ఎన్ కంప్యూటర్ సైన్స్, గవర్నమెంట్ జూనియర్ కాలేజ్ నాంపల్లి, అండ్ ఈ రాజారెడ్డి సార్, జేఎల్ఎన్ కంప్యూటర్ సైన్స్, గవర్నమెంట్ జూనియర్ కాలేజ్ గోదావరి కన్నీ.